ప్రస్తుతం యువతకు ఉపాధిలో భాగంగా ఎక్కడో ఎప్పుడో ఒకరికి ప్రభుత్వ ఉద్యోగం రావడం తప్ప మిగతా యువతకు ఉపాధి కష్టంగా మారింది. అందుకు కొందరు ప్రైవేట్ కంపెనీలను ఆశ్రయిస్తే మరికొందరు తమకు ఇష్టమైన ఉపాధిలో నిలదొక్కుంటున్నారు. అలాంటి రంగాలు ముఖ్యంగా వ్యవసాయము మరియు వ్యవసాయ సంబంధిత పరిశ్రమలు. అలాంటి వారిలో ఈరోజు గ్రామంలో ఉండి ఒక సొంత ట్రాక్టర్ను లోన్లో తీసుకొని తన జీవితాన్ని ఎలా గడుపుతున్నాడో మనము కలుసుకోబోతున్న వారిని అడిగి తెలుసుకుందాం రండి. తిన్నావా? తినలే? తిను. మనం చూస్తున్నాము ఈరోజు వరి నాటు వేయడానికి ముందు పొలం ఇలా ఉంటుంది. అంత పొలము గడ్డితో కూడుకొని ఉంటుంది. ఇప్పుడు ట్రాక్టర్ దున్నడం స్టార్ట్ చేసింది. అప్పట్లో ఎక్కడైతే నాగళ్ళతో దున్నేది ఎడ్లను కట్టి, ప్రస్తుతం మొత్తం ట్రాక్టర్లతో దున్నడం జరుగుతుంది. చూడండి, అక్కడ ట్రాక్టర్ దున్నడం జరిగింది. ఇంతకుముందు చూపించినట్టు బీడుగా ఉన్నటువంటి కమతంలో మడిలో నీళ్లు పెట్టేసి దున్నడం జరుగుతుంది. అది 1-2 టైమ్స్కు మొత్తం మడ్డగా అంటే బురదగా తయారు చేసింది. ఇంతకుముందు మోత్యానాయకు వచ్చిండు, అప్పుడు పంట చేసిండు. ఇప్పుడు ఎప్పుడు వేస్తారు నాటిన్లా నాయక? 2-3 దినాలలో అంటే ఇప్పుడు మళ్ళీ ఒకసారి దున్నుతుండ్రు, మళ్ళీ రేపెళ్ళండి మళ్ళీ దున్నుతారా? మళ్ళీ దున్నాలా? దున్నినాక అప్పుడు వేసేస్తారు, నాటేస్తారు. ఆఖరికి లాస్ట్కు అందరు వేసేసారు కదా, అందరి పచ్చగా అయిపోయినాయి కదా, మీరు ఎందుకు లేట్ వేసిండ్రు? వెనక పోసినారా? నారు వెనక పోయడం వల్ల ఇప్పుడు మీకు లేట్ అయింది, అంతేనా? మీరు చూస్తున్నారు విలేజ్ విశేషాలు. నేను మీ బుచ్చిరెడ్డి. ఈరోజు మనము యాదాద్రి-భువనగిరి జిల్లా బొమ్మలామరం మండలం తిమ్మాపురం గ్రామంలో ఉన్నాము. ఇక్కడ మనము
ఎక్కువ వ్యవసాయం చేసి బతుకుతున్నటువంటి వ్యక్తులకు మనకు ఏమవుతుందంటే ఈ అంతకుముందు మనము నాగలతో కట్టి దున్నే వాళ్ళము ఈ యొక్క పొలాలను. కానీ ఇప్పుడు మొత్తం మీద సాంకేతికత పెరిగిన తర్వాత ట్రాక్టర్లను యూజ్ చేస్తున్నారు. దానివల్ల స్పీడ్గా అవుతుంది అని చెప్పేసి ఆ ట్రాక్టర్లను తీసుకొని వాటిని మెయింటైన్ చేస్తూ అన్ని గ్రామంలో ఉన్నటువంటి పొలాలను దున్ని ఏ విధంగా ముందుకు వెళ్తున్నాడు ఆ విషయాలను అందుబాటులో ఉన్నటువంటి దేవి నరసింహులు గారితోటి విషయాలు తెలుసుకొని ముందుకెళ్తాం. నమస్కారం సార్. నమస్తే. మరి ఇప్పుడు మీరు ట్రాక్టర్ ద్వారా చక్కగా దున్నిన్నారు. ఇప్పుడు దీనికి ఎప్పుడు తీసుకున్నారు మీరు ట్రాక్టర్? దీనివల్ల చెప్పండి. దీనివల్ల ఎప్పుడు తీసుకుని 1 year అవుతుంది కదా? 1 year నుంచి మొత్తం మీద ఏమంటది వరి పొలాలు దున్నడమేనా లేకపోతే మిగతా అన్ని పనులు కూడా చేస్తారు? అన్ని ట్రాలీ తోటి ఏమేమి పనులు చేస్తారు ఒకసారి చెప్పండి. ట్రాలీ వర్క్ చేస్తాము, ఎగులు దున్నుతాము, ప్లవ్ వేస్తాము, లెవెలింగ్ చేస్తాము, ఓకే, బురద దున్నుతాము. ఓకే. అయితే మీరు ఈ ట్రాక్టర్ ఎలా తీసుకున్నారు అప్పట్లో? అంటే ఎంత అమౌంట్ పెట్టారు, ఎలా వచ్చింది, ఏమైనా ఒక విషయం ఏమైనా చెప్పగలరు? 2 లక్షలు కట్టి తీసుకున్నాం. 2 లక్షలు కట్టేసి తీసుకున్నారు. టోటల్ గా ఎంత ట్రాక్టర్? టోటల్ కు మొత్తం 750 ఉందండి. 750 అంటే ఏమంటారు దాన్ని? ఫైనాన్స్ ద్వారా విడతల వారీగా చెల్లించారు. అయిపోయిందా మరి? ఇప్పటికి ఇంకా అయిపోలేదు, ఇంకా చెల్లిస్తా ఉన్నారు. అయితే అప్పటి నుంచి మీకు నెలవారీ ఇంత వస్తుంది అన్నట్టు ఏమన్నా ఐడియా ఉందా? అంటే నెలవారీ అంటే ఒకసారి ఒక నెల నడవచ్చు, నడకపోవచ్చు. ఏడాదికి మనకు ఏడాది 6 నెలల పంటకు ఎస్టిమేషన్ చేసుకోవాలి. అదే ఇప్పుడు ఒకరు పంట జాబ్ చేస్తుంటారు, ఆయనకి 10, 20, 30 వస్తుంది సపోజ్ అనుకున్నాం. ఇప్పుడు నీకు యావరేజ్ గా అది ఏమి బలిమి కాదు కానీ జనరల్ గా ఒక యావరేజ్ నెలకు ఒక 20,000, 30,000 అంటే మొత్తం టోటల్ గా రఫ్గా అంటే 20,000 అంటే ఏం రాదండి. పని లేనప్పుడు రాదనుకుంటా. పని లేనప్పుడు రాదు, ఉన్నప్పుడు పని ఉన్నప్పుడు అయితే వస్తుంది. ఒక 10,000కు డోకా లేకుండా అట్లా వస్తుందా? 10,000 డోకా లేకుండా వస్తుంది. అయితే ఇక ఈ ఊర్లో ఎన్ని ట్రాక్టర్లు ఉన్నాయి అంటే ఆ విషయం చెప్తా కదా? ఇది ఒకటే ఉన్నదా? ఉన్నాయండి. ఇంకో మొత్తం 20-25 బండ్లు ఉంటాయండి. ఈ తిమ్మాపూర్ విలేజ్ లో ఒక్క విలేజ్ లో 20 బండ్ల వరకు. కానీ ఎక్కువ నడిచేది ఒక 8 బండ్లుగా నడుస్తాయి. ఆ బండ్లు మిగతా వాళ్ళు ఏం చేసుకుంటారు? అలాగే బాయ్ దగ్గర పెట్టుకుంటారు. వాళ్ళ సొంతంగా చేసుకోవడము లేకపోతే వేరే పనులు చేసుకుంటారు. అంటే అయితే టోటల్ గా ఏమైందంటే ట్రాక్టర్ రమ్మన్నప్పుడు టైంకు అందరు టైంకి అందా అని చెప్పి తీసి పెట్టుకోరు. మళ్ళీ ట్రాక్టర్ తెచ్చిన వాళ్ళకి ఇట్లా మళ్ళీ ఈ బండ్ల దొరకపోతే తినిపిస్తారు. దీని మెయింటెనెన్స్ మళ్ళీ ఇప్పుడు బండి పక్కన పెట్టుకున్నామంటే మళ్ళీ కంపల్సరీ మెయింటెనెన్స్ చేయాలి. బండి పే చేస్తూనే ఉండాలి. మళ్ళీ దీన్ని మెయింటెనెన్స్ చేస్తున్నా దీనికి డ్రైవర్ కావాలి. ఇదంతా మన మీద రిస్క్ అని చెప్పి అయితే స్వతహాగా ఉండడం, నువ్వు డ్రైవర్ కాబట్టి అది నీకు కలిసి వస్తుంటది అంతేనా? వాళ్ళకు నీకు డిఫరెంట్ అదే అంతేనా? ఇంకా అంటే ఈ ట్రాక్టర్ తీసుకున్న తర్వాత ఏమేమి సదక బతకాలు ఉంటాయి అంటే తీసుకొని నేను ఏదో చేస్తా అనుకోకుండా కష్టపడాలి కొద్దిగా టైం. ఈ గంటకు ఎంత ఉంటుందబ్బా? గంటకి ఇప్పుడైతే 1300 నడుస్తుంది. 1300 ప్రస్తుతం నడుస్తున్నది. అంటే అది డీజిల్ రేట్ ఎంత ఉంది? డీజిల్ రేట్ ఇప్పుడు 97 రూపాయలు 97 రూపాయల దాకా వచ్చిందా? 83 పైసలు ఉంది. ఓకే. అంటే ఒక్క డీజిల్ ఒక ఎకరాకు 1300 ఇస్తుంటారు అనుకుందాం. గంటకి ఇస్తారు. గంటకి ఇస్తే గంట ఇస్తావా? గంట ఇస్తాం. ఇప్పుడు ఇది మీరు దున్నాడు కదా, ఇది ఎంత ఉంటుంది? హాఫ్ ఎకరా ఉంటుంది. ఎన్ని గుంటలు ఉంటుంది? అట్లా 10 గుంటలు. అట్లా 10 గుంటలు అనుకో. ఇప్పుడు ఎంత టైం పట్టింది అనుకుంటాం మనం? అరగంట. సరే. మరి ఇప్పుడు నీకు ఇలా ఉంది, డీజిల్ ఎంత ఖర్చు అవుతుంది? అలా నువ్వు అలా గంటకు వచ్చి 5 నుంచి 6 మధ్య తాగుతుంది. అంటే కొంచెం దిగవాడు పొలం ఉంది అనుకో, 6 ఎక్కువ తాగుతుంది. మన చిలక భూములు అయితే 5 లీటర్లు గంటకు 500 అనుకో ఉందాం. ఓకే. సరే, ఇంత కష్టపడుతున్నావు కాబట్టి అది పెద్ద లెక్కలు కాదు. ప్రతి ఒక్క బిజినెస్ లో కూడా లావాదేవీలు ఉంటాయి. దాని యొక్క తరుగుదల పోతా ఉంటుంది ఎప్పటికప్పుడు. అవన్నీ ఉంటాయి కదా, అవన్నీ చూసుకోవాలి, మెయింటెనెన్స్ చూసుకోవాలి. కాబట్టి ఇదే ఉంటుంది. సరే, ఇంకా మరి ఎవరైనా ట్రాక్టర్ తీసుకొని నడిపించగలిగితే అంటే నడుచుకుంటే ఎలాంటి అంటే ఉపాయంగా ఎట్లా ముందుకు వెళ్ళిపోవాలి? ఏమైనా ఎవరైనా సపోర్ట్ నాలాంటి ఎవరు తీసుకుంటే ఏం లేదు సార్. అది తీసుకున్నాం అంటే మనం నడపాలనుకుంటే తీసుకోవాలి. డ్రైవర్ మీద ఆధారపడి తీసుకుంటే కాదు. అంటే డ్రైవర్ని పెట్టుకుంటే ఆయనకి ఇవ్వాలి. ఆయనకి పెళ్లి పేరంట ఉంటే ఆయన వెళ్ళిపోతాడు, టైంకి రాడు. ఈయన ఒక రైతు పిలిస్తే ఆ టైంలో నాకు పంట అయిపోయింది. స్వతహాగా ట్రాక్టర్ డ్రైవింగ్ ఉండాలి. ఓకే. ఇంకేమైనా సాధక ఇంకా విషయం? అదే అండి, ట్రాక్టర్ ఫీల్డ్ అంటే మనం ఎందుకంటే మనం 10 మంది రైతులతో మాట్లాడగలుగుతాము. అవును. మనం బండి కాబట్టి మనం ఏమైనా
సమాధానం చెప్పగలుగుతాము. Yes, yes. ఇప్పుడు రాదు గంటకు వస్తుంది, రేపు వస్తుంది, ఇలా వీలైతే లేదు అని చెప్పాలి. డ్రైవర్ అయితే రాదు అంటారు. ఇప్పుడు ఈయన వచ్చిండు, ఈ రైతు వచ్చిండు పోయిండు, రావా ఉన్న చెప్పినాక ఇప్పుడు ఏమంటాడు అంటే డ్రైవర్ అయితే ఇప్పుడు నేను రాలేనాయా మా డ్రైవర్కి మా ఓనర్ చెప్పు అంటాడు. అట్లా ఉంటాయి. ఈయన మీద ఆయన మీద ఈయన ఇట్లా మిగతా వాడికి ఇబ్బంది. అదే డైరెక్ట్ డ్రైవరే, ప్రత్యక్షంగా డ్రైవరే ట్రాక్టర్ ఓనర్ అయ్యి ఉంటే ఇలాంటి ప్రాబ్లమ్స్ ఏం రావు. అంటే చెప్తాను ఇలా కాదు రేపు వస్తుంది పో అంటే ఇక్కడికి ఆయన వెళ్ళిపోతాడు. ఎందుకంటే వేరే మన వర్క్ ఉంటే చేసుకుంటాడు కదా. క్లారిటీ వస్తుంది. నేను వస్తా రాను, పలానా దగ్గర పని ఉంది నాకు, అది అయిపోయినాక నీ దగ్గరకు వస్తా అనేది ఒక క్లారిటీ. అదే ఒక గంట అటు ఇటు వచ్చేస్తుంది. మొత్తం ఆ క్లారిటీ గురించి స్వతహాగా డ్రైవింగ్ నేర్చుకున్న వాళ్ళే ట్రాక్టర్ పని చేస్తే తీసుకుంటే బాగుంటుంది. అంతేనా? ఇది వర్షాకాలంలో అంటే ఈ ఖరీఫ్ సీజన్ ఇది పంటలకు ఇప్పుడు బురద ఖరీఫ్ పొలంలో దున్నేస్తుంది. తర్వాత ఇది కాకుండా వరి నాట్లు అయిపోయినాక ఏం పనులు ఉంటాయి? ఏమైనా ట్రాలీ వర్కులు, ఇప్పుడు ఏమైనా కూరగాయలు పెడతారు కదా, అవి కూడా కూరగాయలకు మన ఎగులు మళ్ళీ దున్నాలి కదా, కొట్టడము, మెట్ట పంటలకు కూడా అవి మెట్ట పంటలు కూడా అవి చేసుకుంటారు. అంటే పర్లేదు. నీకు ఏమనిపిస్తుంది చెప్పు, ఈ ట్రాక్టర్ తీసుకున్న తర్వాత మంచిగా ఉందా, లేదా, లేకపోతే అట్లా ఉందా, లేకపోతే నువ్వేం చెప్పగలుగుతావు? ఏం లేదు సార్, దాని మీద అంత పెద్ద రాబడి అంటే ఏమి లేదు. అంతా ఇప్పుడు సగానికి పైగా డీజిల్కి వెళ్ళిపోతుంది. మనం ఏంటంటే ఇప్పుడు గంటకు 1300 అని చెప్తున్నాం. ఇప్పుడు అక్కడ నుంచి ఇక్కడికి వచ్చినాం, దాని ఛార్జ్ మనకి ఏంటంటే సగానికి పైగా వెళ్ళిపోతుంది. మొత్తం ఇక సగానికి పైన డీజిల్ పోతుంది. ఆ సగంలో టైర్ మెయింటెనెన్స్ చేయాలి, ఆయిల్ మెయింటెనెన్స్ చేయాలి, అలా డేవర్ మెయింటెనెన్స్ చేయాలి. ఇవన్నీ తీసేసే వరకు అంతే మామూలుగా ఉంటుంది. అంతా అంటే మాలాంటి వాళ్ళు లేకపోతే తెలియని వాళ్ళు ఏమనుకుంటారు అంటే ఏమో గంటకే కదా ఇంత తీసుకొని పోతున్నాడు ఇది అని జనరల్ గా అనుకునే ఒక ఊహ. కానీ నువ్వు చెప్పిన దీన్ని బట్టి ఆడికెళ్ళి ఇడికి రావాలి, ఇడికెళ్ళి ఆడికి పోవాలి, ఏదైనా దిగబడి ఉంటే ఆడ ప్రాబ్లమ్స్ ఎన్ని వస్తాయి అన్నది ఆ స్వతహాగా డ్రైవర్లకే వాళ్ళకే తెలుస్తుంది, బండి ఉన్న వాళ్ళకే. అవి కొన్ని చెప్పేటివి ఉంటాయి, చెప్పని ఉంటాయి, రకరకాల విషయాలు ఉంటాయి. అందు గురించి మీరు అన్నట్టు అయితే ఎవరైనా పెట్టుకుంటే మాత్రం స్వతహాగా డ్రైవింగ్ వచ్చి ఉన్న వాళ్ళు ట్రాక్టర్ కొనుక్కొని నిదానంగా హాయిగా చేసుకోవచ్చు. పర్లేదు, నెలకు ఒక 10-20 వేలకు వస్తుంది కదా యావరేజ్ గా. ఓకే, బయట చేసే వాళ్ళు మనకి ఇక్కడ వచ్చేస్తాం అన్నట్టు. సరే, మళ్ళీ కలుద్దాం. ఓకే, మీరు చూశారు కదా ఇప్పుడు దేవి నరసింహులు చెప్పినట్టు ఈ ట్రాక్టర్ స్వతహాగా డ్రైవింగ్ వచ్చి ఉండి ట్రాక్టర్ తీసుకొని వాటిని మెయింటైన్ చేస్తే, నడిపిస్తే కొద్దిగా మరీ లాభాలు లేకున్నా అతను ఏదో ఒక కంపెనీలో పని చేయకుండా అతను స్వతహాగా ఇంటికి ఆదాయాన్ని ఉనగించిన వాడు అవుతాడు. అంతేగాని ఏదో పెద్దగా ఎక్కువ ఆశలు ఏం పెట్టుకోనక్కర్లేదు. ఇంటి దగ్గర ఉన్నటువంటి పనులు చేసుకుంటూ ఊర్లో ఉన్న వాళ్ళకి ఈ దున్నకం ద్వారా స్వతహాగా డ్రైవింగ్ వస్తుంది కాబట్టి కొద్దిగా పర్లేదు అని చెప్తున్నాడు. ఎవరైనా తీసుకున్నా కానీ స్వతహాగా డ్రైవింగ్ వచ్చిన వాళ్ళే చేసుకోవాలి. లేకపోతే డ్రైవర్ని పెట్టుకొని చేసుకుంటే మరీ ఎక్కువ ఆశలు పెట్టుకోవడం వల్ల ఇబ్బంది అవుతుంది. అది దృష్టిలో పెట్టుకొని ఎవరైనా ముందుకు వెళ్ళాలని చెప్పేసి చెబుతున్నాడు. మరొక వీడియోతో కలుస్తాం. థ్యాంక్ యూ.